नाम गोस्ता बनवा सिंह चाहिए तो ये गलो ना तो नहीं कोई ना अच्छा तो नाम नीचे ना नीचे ना नीचे ना ना মুখে সুন্দর বলছে দি জানি বলো এফর কি বলো একবার চলে গেল ওই যে না আবার করে লিখি আমি দুটো আছে একটা বিষ্ণু বিষ্ণুর নামা আদ্যা বিষ্ণুর নাম আদ্যা বিষ্ণু লোচনে বিশ্বরূপে বিশালাক্ষে বিদ্যাং দেহি নমো নমালাক্ষে বিদ্যাং দেহি নমো নমা সরস্বতী মহাভাবী রবস্তাবৃতা या ब्रह्माच्युत शंकर प्रभृति विदेवी सदवंदिता
সাংগমাং পাদু সরস্বতী ভগবতী নিঃশেষ জটাবহা তথানদেব ভগবান ব্রহ্মা লোক পিতামহা ইদম দয়া দেবী ততম সন্তু সিদ্ধয়া ব্যাপারে হ্যাঁ করে নি ঠিক আছে অঞ্জলি করে নি তারপরে ঘিটা ভালো গো এই জন্য তুলো দেবে ॐ सन्निलायो नमः ॐ सन्निलायो नमः ॐ ग्रभदेव स्वाहा ॐ ग्रभदेव स्वाहा ॐ ग्रभदेव स्वाहा ॐ ग्रभदेव स्वाहा हे सुगन्ध सरस्वती नमः स्वचन्दन पुष्पं सरस्वती नमः एक धूप दीपशिखा सरस्वती नमः एक धूप दीपशिखा सरस्वती नमः मिष्टान्न नैवेद्यं सरस्वती नमः मिष्टान्नमलोचने विश्वरूपे विद्यान्ति नमोस्तुते বিষ্ণু বিষ্ণু স্বাহা বিষ্ণু বিষ্ণু নমধ্যারায়ণ বরবেদ নারায়ণ বরকরা নারায়ণ বরা ভক্তি নারায়ণ বরা ভক্তি নমো নারায়ণায় স্বাহা